হযরতে আমেনা দাসী উম্মে আয়মনরে লইয়া আল্লাহর হাবিবরে যে সময় উট তনে লামাইয়া দিয়া খাজা আব্দুল্লাহর কবররে দেখাইয়া দিছলা, হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু নবীজির বাবার কবর দেখাইয়া দিয়া, শিশু নবী কামলিওয়ালা 6 বছরর শিশু, নবীজির মায় তান সন্তানরে হযরতে খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুর কবর দেখাইয়া কইছলা, "বাবা যাও, ওই যে কবর দেখরায়, এই কবরর নিচেই তুমার বাবা আব্দুল্লাহ ঘুমাইয়া আছইন।" হে মোহাম্মদ, বাবার লাগি এত পাগল অইলায়, বাবার লাগি এত বেফানা অইলায়, বাবা দেখতায়, বাবা, বাবা কইয়া চিৎকার করিয়া কান্দো, আমারে বারবার প্রশ্ন করো। আমি মায় তুমারে দেখাইয়া দিলাম, যাও তুমার বাবার কবরো গিয়া তুমি কান্দো। আমি দেখতাম চাই তুমার বাবা আব্দুল্লায় কি একটা বার তুমি মোহাম্মদরে কুলর মাঝে মায়া করি নেইন। একটু দূরে মা উম্মে আয়মন, হযরতে মা আমেনা একটু দূরে খাড়াইয়া রহমাতুল্লিল আলামিন 6 বছরর বাচ্চা নবীজিরে যখন কবর দেখাইয়া দিলা, কিতাবো লেখইন যে আমার নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাবার কবরর উপরে গিয়া নবীজি কান্দন আরম্ভ শুরু করছইন। বাবা, বাবা কইয়া চিৎকার করইন। এক পর্যায়ে নবীজি বাবার মহব্বতে হযরত আব্দুল্লাহর কবরর উপরে মাটির মাঝে পড়িয়া নবীজি গড়াগড়ি বাইয়া কান্দন আরম্ভ করইন। কিতাবো লেখইন যে অউ সময় রাস্তা বায়দি যেতা মানুষ যাওয়াত আছিল, হযরতে রাসূলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 6 বছরর শিশু নবীজির কান্দন দেখিয়া রাস্তার মানুষগুলাই বাচ্চারে অর্থাৎ আমার নবীজিরে মাঝখানো রাখিয়া চতুর্দিকে মানুষ যেন খাড়া অইগেছে। মুহূর্তর মাঝে মানুষ জমা অইগেছে। এক মানষে আরেক মানষরে প্রশ্ন করে, "এই বাচ্চাটা কে? বাচ্চার অভিভাবক কে? এই বাচ্চার বাড়ি কই, ঘর কই?" কুনু জবাব নাই। আমার নবীজি কান্দিতেই আছইন, কান্দিতেই আছইন। হঠাৎ করি একজনে ডাক দিয়া কয়, "এই বাচ্চার অভিভাবক কে?" একটু দূরে খাড়া থাকা হযরতে উম্মে আয়মন আর হযরত মা আমেনা, আমার নবীজির মা আমেনা হাত উঠাইয়া কইন, "এই বাচ্চার অভিভাবক অইলাম আমি, এই বাচ্চার অভিভাবক অইলাম আমি।" হযরতে আমেনার কান্দাত এই মানুষটা, প্রশ্নকারী মানুষটা আইয়া কয়, "মা গো, মনো কিচ্ছু নিও না গো মা, এই যে বাচ্চাটা কবরর উপরে পড়িয়া কান্দের, এই বাচ্চার নাম মোহাম্মদ নায় নি?" জুরে কউক্কা সুবহানাল্লাহ। এই বাচ্চার নাম মোহাম্মদ। হযরতে আমেনা কইন, "জি, এই বাচ্চার নাম মোহাম্মদ। মা, তুমার নাম আমেনা নায় নি?" "জি, আমার নাম আমেনা।" যার কবরর উপরে বাচ্চায় গড়াগড়ি করিয়া কান্দিরা, এই কবর কি খাজা আব্দুল্লাহর কবর না নি? আমার নবীজির মায় কইন, "জি, আব্দুল্লাহর কবর।" "মা গো, আপনার বাচ্চাগুরে যত তাড়াতাড়ি পারইন, এই জমিন তনে আপনার বাচ্চাটারে লইয়া আপনে যাউক্কা গি।" হযরতে আমেনায় জিকাইন, "আপনে কে? আপনার পরিচয় কিতা? আপনে আমারে চিনইন কিলা, ই বাচ্চারে চিনইন কিলা, ই কবরর বাসিন্দারে চিনইন কিলা, আর কেনে কইন আমি ই বাচ্চা লইয়া যাইমুগি?" আল্লাহর বন্দায় উঠিয়া কয়, "মা গো, আপনে আমারে সাধারণ কুনু মানুষ মনে করইন না জানো। আল্লায় আমার সিনার ভিতরে তৌরিত এবং ইঞ্জিলর ইলিম দিছে গো মা। এই জমিনর মাঝে তৌরিত ইঞ্জিলর অসংখ্য আলিম, ইহুদি আলিম অকল আছে, যারার সিনার মাঝে তৌরিত ইঞ্জিলর ইলিম আছে। নিশ্চয় তৌরিত এবং ইঞ্জিলর ভিতরে আখেরি জামানার বর্ণনা তারা পাইছে। আর আখেরি জামানার নবীর বর্ণনা যখন পড়িলাইছে, মুহাম্মদ ইবনে আব্দুল্লাহর চরিত্র, এই শরীরর গঠন, এই বাচ্চার চেহারা, এই বাচ্চার হাত পা, সব কিছুর বর্ণনা পাইছে। মা গো, যখন এই বাচ্চাটার কান্দন আমি লক্ষ্য করছি, তখন আমি মনে মনে এই বাচ্চাটার চেহারার লগে আমি তৌরিতর লগে আমি মিলাইলাম, এই বাচ্চার চেহারার নাকর লগে আমি তৌরিতর বর্ণনা মিলাইলাম, এই বাচ্চার কান মোবারকর লগে তৌরিতর বর্ণনা মিলাইলাম, এই বাচ্চার পা মোবারকর লগে তৌরিতর বর্ণনা মনে মনে মিলাইলাম। যখন আমার সন্দেহ আইছে, তখন তুমারে আইয়া জিকাইলাম, তুমার নাম আমি জিকাইলাম, তুমার বাচ্চার নাম জিকাইলাম, যার কবরো পড়িয়া কান্দে তার কবর সম্পর্কে জানতে চাইলাম, যা জবাব পাইলাম, তৌরিতর লগে মনে মনে মিলাইয়া বুঝিলাইতাম পারছি, আমি যারে সন্দেহ করছি, অর্থাৎ এই বাচ্চা অইলা আখেরি জামানার পয়গাম্বর মুহাম্মাদুর রাসূলুল্লাহ। এ মা, আমি ওই বাচ্চার দুশমন, এই জমিন আইবো, ই বাচ্চার চিরশত্রু অইলো ইহুদি অকল। কারণ তারা চাইবো যে আখেরি জামানার পয়গাম্বর ই জমিনো প্রকাশ অইবার আগে যুদি তারা এনরে জমিন তনে হরাইলিতো পারে, তে তারা নিরাপদ। কিন্তু না গো মা, যদিও ইহুদি আলিম অকলর মতো আমিও এক আলিম, ওই বাচ্চার দুশমন, চিরশত্রু, কিন্তু এই বাচ্চার কান্দন দেখিয়ার বাচ্চার চেহারা বাদি চাই আমার বড় মায়া লাগিগেছে। মা গো, ইয়াসরিবর এই মদিনার ইহুদি অকলে খবর পাইবার আগে আগে তুমার বাচ্চাগুরে তুমি দয়া করিয়া স্থান ত্যাগ করিয়া তুমি যাওগি। তাইলে বুঝা যায়, 6 বছর বয়সো মা আমেনার লগে আমার নবীজি যে সময় বা নানার বাড়ি সফর করছা, হউ সময় আমার নবীরে দুনিয়ার ইহুদি খ্রিস্টান অকলে, বড় বড় আলিম অকলে আমার নবীরে শেষ নবী হিসাবে প্রমাণ করছে নি না করছে না? আত তুলিয়া কও, করছে নি না করছে না? করছে নি? এখন মেসাবে যে লাখ লাখ মানষর সামনে ওয়াজ কররা, নবী 40 বছর বয়সে নবী অইছে।